މިއީ އާއްމުކޮށް ހުރިހާ އުމުރެއްގެ މީހުން ބެލުމަށް އެކަށީގެންވާ ގޮތަށް ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. އައްސަލާމު ޢަލައިކުމް. އެސްއެސްސީ އިމްތިޙާނުގެ ދިވެހި މި މާއްދާއަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ ކިޔަން. މިރޭގެ މި މާއްދާގަ، މި މާއްދާއާ ބެހޭ ގޮތުން ތިކުދިންނަށް ދޭ މަޢުލޫމާތުތަކުގަ އިމްތިޙާނުގަ، އެސްއެސްސީ އިމްތިޙާނުގަ ހަމަ ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ތިކުދިންނަށް ލިބިގެން ދާނެ ކަމަށް ހީކުރަން. މިރޭ މި ބަލާލަނީ ހަމަ އެންމެ ސުވާލަކަށް، މާ ގިނަ ސުވާލުތަކަކަށް ނޫން. މި ސުވާލަކީ އެއީ ތިކުދިން އެސްއެސްސީ އިމްތިޙާނުގަ ފާސްވުމާ ފޭލިވުމާ މި ކަން ބިނާވެފަ އޮންނަ އެންމެ މައިގަނޑު އެއް ސުވާލު. އެހެންވީމަ ބޮޑު ސުވާލޭ ވެސް ބުނެވިދާނެ، 25 މާކްސްގެ ހަމައެކަނި ސުވާލަށް މިރޭ މި ބަލާލަނީ. އެހެންވީމަ ފުރަތަމަ އެގޮތުން މި ބަލާލަނީ މަޒުމޫނު ލިޔުން. އެ މަޒުމޫނު ލިޔުމުގަ ތިކުދިން ވިސްނަންވީ ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ؟ މަޒުމޫނު ލިޔުމުގަ ތިކުދިން ވިސްނާނީ ކޮން ކަންތައްތަކަކަށްތޯ؟ އޭގެ ތެރެއިން ތިކުދިންނަށް ހެދިފަ ހުންނަ ގޯސްތަކާ މި ބާވަތުގެ ކަންތައްތަކަށް ބަލާލާނެ، އެކަންކަން ރަނގަޅު ކުރެވޭނީ ކޮން ގޮތަކަށްކަން ވެސް ތިކުދިންނަށް ވިސްނާދެވޭނެ. މިގޮތުން އެންމެ ފުރަތަމަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވޭނީ ރަނގަޅަށް މައުޟޫޢު ދެނެގަތުން. ދަރިވަރު މަޒުމޫނު ލިޔާއިރުގަ މަޒުމޫނުގެ މައުޟޫޢު ވަރަށް ބޮޑަށް ދެނެގަންނަން ޖެހޭނެ. ދެނެ ނުގަނެވި މަޒުމޫނު ލިޔެއްޖެ ކަމުގަ ވަނީ ނަމަ، މައުޟޫޢުން ބޭރަށް ހިނގާދާނެ، ބޭރަށް ގޮއްސިއޭ އެ ދަރިވަރަށް ސުމެއް ލިބޭނީ. އެހެންވީމަ، އިމްތިޙާނެއްގަ ތިކުދިން ބައިވެރިވެގެން އެ އިމްތިޙާނުގަ މަސައްކަތްތައް ތިކުދިން ކުރަމުން ދާއިރުގަ ފުރަތަމަ މައުޟޫޢު ދެނެގަނެ، އެ މައުޟޫޢުގަ އޮތް އެއްޗެއްގެ މައްޗަށް ނުވަތަ ތިކުދިން އިޚްތިޔާރު ކުރާ މައުޟޫޢެއްގެ މައްޗަށް ތިކުދިން މަޒުމޫނު ލިޔާނެ. އޭގެ ކުރިން ތިކުދިން ގާތުގަ ހަމަ ބުނެލަން ބޭނުން، މަޒުމޫނު ލިޔުމުގަ މަޒުމޫނުތައް އެސްއެސްސީ އިމްތިޙާނު ޕޭޕަރުގަ ދޭއިރުގަ މި ދީފަ ހުންނަނީ ތަފާތު ދާއިރާތަކުގެ މައްޗަށް. އެހެންވީމަ ތިކުދިން އަބަދުވެސް މުޖުތަމަޢުގެ ތެރޭގަ އެންމެ ފަތުއަޑު ކިޔާފަ ވާހަކަ ދެކެވޭ ދާއިރާތަކަކަށް ވިސްނާލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް މީޑިއާ، ޒުވާނުން، ތިމާވެށި، ޢިލްމު، މަސްތުވާތަކެތި، ޞިއްޙަތް. އެހެންވީމަ ދެން އަނެއްކަމަކީ ތިކުދިން ވިސްނާލަން ޖެހޭނެ މައުޟޫޢެއް އޮވެދާނެ ވަރަށް ފުޅާކޮށްވެސް، ވަރަށް ހަނިކޮށްވެސް. އެހެން މައުޟޫޢު އޮތީ ފުޅާކޮށްތޯ، ހަނިކޮށްތޯ، ކިހިނެއްތޯ އޮތީ، އެވެސް ތިކުދިން ވިސްނާލަން ޖެހޭނެ ކަމެއް. މިސާލަކަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ގެއްލުން ހުރި ކަމެކޭ ބުނެފީވިއްޔާ، އެއޮތީ ވަރަށް ފުޅާ. މައުޟޫޢު ވަރަށް ފުޅާކަން އެއޮތީ. ދަރިވަރަށް ވަރަށް ގިނަ ބައިބަޔަށް ގޮސްގެން އެކި އެކި ދާއިރާތަކުން އެކުއްޖަކަށް މަޒުމޫނު ލިޔެވިދާނެ. އެކި އެކި ޕޮއިންޓު ނެގިދާނެ. އެހެން ނަމަވެސް މިސާލަކަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ޞިއްޙީ ގޮތުން ގެއްލުން ހުރި ކަމެކޭ ބުނެފިއްޔާ، ދާއިރާ ހަނި. ކުރިން ބުނި ދާއިރާއަށްވުރެ، ކުރިން ބުނި ވާހަކައަށްވުރެ ހަނި އެ މައުޟޫޢު. ހަމަ އެއް މައުޟޫޢެއް. އެހެންވީމަ ތިކުދިން ވިސްނާލަން ޖެހޭނެ އެ މައުޟޫޢު އެއޮތީ ފުޅާކޮށްތޯ، ހަނިކޮށްތޯ، އެވެސް ވިސްނާލަން ޖެހޭނެ ކަމެއް. އެހެން މިހާ ހިސާބުން ބަލާލަމާ މަޒުމޫނެއްގެ މައުޟޫޢެއް މިސާލަކަށް ނަގަމާ ހިނގާ. ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ ދިވެހި ބަހަށް ލޯބި ޖެއްސިދާނެ. މިގޮތަށް އޮންނަ މައުޟޫޢެއްގަ ކޮންކަހަލަ ވާހަކަތަކެއް ދެއްކިދާނެހެން ހީވަނީ؟ ދިވެހި ބަހަކީ ކޮބައިކަން. ދިވެހި ބަހަކީ ކޮބައިކަން. އެހެން ކުއްޖަކު؟ ދިވެހި ބަހަށް ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ ލޯބި ޖެއްސުމަށް ކުރެވިދާނެ ކަންތައްތައް. ކުރެވިދާނެ ކަންތައްތައް. ވަރަށް ރަނގަޅު. ކުރެވިދާނެ ކަންތައްތަކެއްގެ ވާހަކަ ބަޔާންކޮށްދޭން ޖެހޭނެ. ކުރަމުން އަންނަ ކަންތައްތަކެއްގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، މިހާރުވެސް ކުރަމުންދާ ކަންތައްތަކެއްގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، އެ އަންނަނީ މައުޟޫޢުގެ ތެރެއަކަށް ނުވަތަ މައުޟޫޢުގެ ތެރެއަށް ވަންނަމުންނެއް ނޫން. މައުޟޫޢުގެ ތެރޭގަ އަދި ކޮންމެސްވަރަކަށް އުޅެވިދާނެ. އެހެން ނަމަވެސް މައުޟޫޢުން ބޭރަށް މަޑުމަޑުން އެދެވެނީ. ދެން ދަރިވަރަށް މި ދެއްކެނީ ކޮންކަހަލަ ވާހަކަތަކެއްކަން ނޭނގި، ދަރިވަރަށް މަޑުމަޑުން، މަޑުމަޑުން، މަޑުމަޑުން ގޮސް މައުޟޫޢުން ބޭރަށް ދެވޭނެ. މިސާލަކަށް 7 މާކްސް، 5 މާކްސް ލިބެއްޖިއްޔާ ދެން އެ ދަރިވަރު ކިހިނެއް އިމްތިޙާނެއްގަ ފާސްވާނީ؟ އެހެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ، މައުޟޫޢު ދެނެގަންނަން ޖެހޭނެ. އަނެއްކާ މައުޟޫޢުގެ ތެރެއިން ތިކުދިން ވިސްނަން ޖެހޭނެ. މިހާރު ދިވެހި ބަސް، މިތާނގަ މި އޮންނަ ދިވެހި ބަސް. މިހާރު ލޯބި ޖެއްސިދާނެ، ދިވެހި ބަހަށް ލޯބި ޖެއްސިދާނެކަން އެއީ ތިކުދިން ކުރަންޖެހޭ މަސައްކަތަކީ. ސާބިތުކޮށްދޭން ޖެހޭނެ ލޯބި ޖެއްސިދާނެ. އެހެމަ ކުރެވިދާނެ ކަންތައްތަކެއްގެ ވާހަކަ ބޮޑަށް ދައްކަން ޖެހޭނެ. މިހާރުވެސް ކުރަމުން އަންނަ ކަމެއްގެ ވާހަކަވެސް ދެއްކިދާނެ. އެކަމަކު، މައުޟޫޢުގެ ތެރެއަށް ވަނުމަށްޓަކާ އަދި އިތުރު މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ސްކޫލްތަކުގަ ތަފާތު އަދަބީ މުބާރާތްތައް ބާއްވާ ވާހަކަ ދެއްކިދާނެ. އެކަމަކު، އެ މުބާރާތްތައް ބޭއްވުމުގަ މިހާރަށްވުރެ ގިނަ ކުދިން ބައިވެރިކޮށްގެން، ގިނަ ކުދިންނަށް އެ ފުރުސަތުތައް ހުޅުވާލައިގެން، މިފަދަ ގޮތްގޮތަށް މުބާރާތްތައް ބޭއްވިއްޖެ ކަމުގަ ވަނީނަމަ، ދިވެހި ބަހަށް ލޯބި ޖެއްސިދާނެ ވާހަކަ ބުނެވިދާނެ. މިހާރުވެސް ކުރަމުން އަންނަ ކަންތައްތަކެއްގެ ވާހަކަ ނުބުނެވޭނެ ވާހަކައެއް ނޫން މި ބުނަނީ. އެހެން ނަމަވެސް، އިތުރު ކަންތައްތަކެއް އެ ކުރަމުން އަންނަ ކަންތައްތަކުގެ ތެރެއަށް ހިމަނާދޭން ޖެހޭނެ. ހިމަނާފަ ބުނަން ޖެހޭނީ މިކަންތައްތައް މިގޮތަށް ކުރީމަ ދިވެހި ބަހަށް ލޯބި ޖެއްސިދާނެ. އެއާ ޚިލާފަށް މިހާރުވެސް ކުރެވެމުންދާ ކަންތައްތަކެއްގެ ވާހަކަ އެގޮތަށް ބުނަމުންދާ ކަމަށް ވަންޏާ މައުޟޫޢާ ތަންކޮޅެއް ދުރަށް އެދެވެނީ. އެފަދަ ދަރިވަރަކަށް ލިބޭ މާކްސް މަދުވާނެކަން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ޖެހޭނެ. އެހެންވެ، އެހެން ވިޔަދީގެން ނުވާނެ. އޭގެ ބަދަލުގަ ލޯބި ޖެއްސުމަށް ކުރެވިދާނެ ކަންތައްތަކެއް، ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ ދަރިވަރު ޖެހޭނެ ބުނެދޭން، ބަޔާންކޮށްދޭން. ހަމަ އެގޮތަށް ދަރިވަރަށް އެނގެން ޖެހޭނެ ދިވެހި ބަހަށްކަން ލޯބި މި ޖައްސަނީ. ލޯބި ޖެއްސޭނެ ބައިވަރު ގޮތްތައް ހުންނާނެ. މިސާލަކަށް ދީނަށްވެސް ލޯބި ޖެއްސިދާނެ. ގައުމަށްވެސް ލޯބި ޖެއްސިދާނެ. އެހެންމަ ލޯބި ޖެއްސިދާނެ ބައިވަރު ކަންތައްތައް ހުންނާނެ. އެހެން ނަމަވެސް، ދަރިވަރު ހަނދާން ކުރަން ޖެހޭނެ ތިމަންނަގެ ހުދޫދަކީ ނުވަތަ ލިމިޓަކީ ދިވެހި ބަހަށްކަން. ދިވެހި ބަހުގެ ވާހަކަކަން މިތަނުގަ މި ދައްކަން ޖެހޭނެ. އަނެއްކާ، މައުލޫމާތު މި ދޭން ޖެހެނީ ކޮން ބަޔަކަށް؟ ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ. ޒުވާނުންގެ ވާހަކަ ވެސް ދައްކާގެން ނުވާނެ. ޒުވާނުންގެ ހިތްތަކުގައެއް ނޫން ލޯބި ޖައްސަން ވެގެން މިއުޅެނީކީ. ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ. އެހެންވީމަ، ޒުވާނުންގެ ވާހަކަ ނުވަތަ މަސްވެރިންގެ ވާހަކަ ނޫނީ އެހެން މަސައްކަތްތަކެއް ކުރާ މީހުންގެ ވާހަކަ ގެނެސްގެން ނުވާނެ. ތިކުދިން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ ތިމަންނާ ވާހަކަ މި ދައްކަން ޖެހެނީ، މައުލޫމާތު މި ދޭން ޖެހެނީ ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ. އެތަންކޮޅު ހަނދާން ކުރަން ޖެހޭނެ. ދެން ތިމަންނަ ދާންޖެހޭ ދާއިރާޔަކީ މިންވަރަކީ އެއީ ދިވެހި ބަހަށް، ދިވެހި ބަސްކަން، އެ ދިވެހި ބަހަށްކަން ލޯބި ޖައްސަން ވެގެން މިއުޅެނީ. ކުރަން އުޅޭ މަސައްކަތަކީ ދިވެހި ބަހަށް ލޯބި ޖެއްސިދާނެ ކަމުގެ ސާބިތު ހެކިތަކެއް ގެނަސް ދައްކާ ދިނުންކަން. އެހެން މި ތިން ނުކުތާޔަށް ތިކުދިން ވަރަށް ފުންކޮށް ވިސްނާލަން ޖެހޭނެ. އަދި ވިސްނާލާފަ މައުޟޫޢުން ބޭރު ނުވާނެ ގޮތަށް ތިކުދިންނަށް މަސައްކަތް ކުރެވޭތޯ ބަލަން ޖެހޭނެ. މިހާރު މިތަނުގަ ފުރަތަމަ މައުޟޫޢު ބަލާލާއިރު ދިވެހި ބަހާ ބެހޭ ގޮތުން މިއޮތީ. ދިވެހި ބަހާ ބެހޭ މައުލޫމާތުތަކެއް މިދެނީ. ބަހަށް ލޯބި ޖެއްސުމަށް ކުރެވިދާނެ ކަންތައްތަކެއްގެ ވާހަކަ ދައްކާނެ. ރާއްޖޭގެ ތިމާވެއްޓާމެދު ދަރިވަރުން ހޭލުންތެރިކުރުމަށްޓަކާ ސްކޫލްތަކުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރޭ ހެއްޔޭ؟ ރާއްޖޭގެ ތިމާވެއްޓާމެދު ދަރިވަރުން ހޭލުންތެރިކުރުމަށްޓަކާ ސްކޫލްތަކުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރޭ ހެއްޔޭ؟ އެހެންވީމަ، ދަރިވަރުން ހޭލުންތެރިކުރުމަށްޓަކާ ސްކޫލްތަކުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރަންޏާ ކުރާކަން، ނުކުރަންޏާ ނުކުރާކަން ބުނެދޭން ޖެހޭނެ ދަރިވަރުން. އެކަމަ ދަރިވަރު އެގޮތަށް ބުނެދޭ އިރުގަ އަދި ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. މީ ބަހުސްކުރާ މަޒުމޫނެއް ލިޔެވިދާނެ މައުޟޫޢެއް. މި މައުޟޫޢަށް ބަހުސްކުރާ މަޒުމޫނެއް ލިޔެވިދާނެ. އެހެން ބަހުސްކުރާ މަޒުމޫނެއް ލިޔާއިރުގަވެސް ކަންތައްތައް މިފަދަ މައުޟޫޢެއް އައިސްއިއްޔާ ގެންދާނީ ކިހިނެއްތޯ އެގޮތަށް ބަލާލަން އެބަޖެހޭ. ހަމަ އެއާއެކު ކޮބާ މިތަނުގަ ދަރިވަރު ކޮށްދޭން ޖެހޭ މަސައްކަތަކީ؟ ތީ އިމްތިހާނުގެ އިށީންނަ ކުދިން. އެހެން މިކަހަލަ މައުޟޫޢެއް އައިސްއިއްޔާ ތިކުދިންނަށް އެނގެން ޖެހޭނެ، ތިމަންނާ ކުރަންވީ ކޮން މަސައްކަތެއް ހެއްޔޭ މިތަނުގަ؟ އެ ކުއްޖަކަށް މިސާލަކަށް ފެންނަނީ އެ ސްކޫލްތަކުން އެކަށީގެންވާ މަސައްކަތެއް ކުރެޔޭ. އެހެންވެއްޖެޔާ އެކަން ބަޔާންކޮށްފަ އެކަން ސާބިތުކޮށްދޭން ދަރިވަރު މަސައްކަތް ބަޔާންކޮށްފަ އެކަން ސާބިތުކޮށްދިނުން. އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރާ ކަމަށް. އެއީ އެ ކުއްޖާ ކުރަންޖެހޭ މަސައްކަތަކީ. އެހެން ކުއްޖަކު އެހެން އިތުރު އެއްވެސް ޚިޔާލެއް އެބައޮތްތަ؟ އެހެންވީމަ. މިހާރު މައުޟޫގަ އިންނަ ގޮތަށް މި އިންނަނީ ސުވާލެއް، މާނައަކީ ސުވާލު އޮންނަ ގޮތުން. ރަނގަޅު. ވަރަށް ރަނގަޅު. މި އިންނަނީ ސުވާލެއް. އެހެންވީމަ އެ ސުވާލަށް ޖަވާބު ދިނުމުގަ އެ ކުއްޖަކު އިހުތިޔާރު ކުރެވިދާނެ އާނއެކޭ ވެސް ނޫނީ ނޫނެކޭ ވެސް. އަޅުގަނޑުގެ ސުވާލެއް އެބައޮތް. ދެ ޖަވާބު ވެސް އިހުތިޔާރު ކުރެވިދާނެ ބާއޭ މަޒުމޫނުގަ؟ ކޮންމެސް އެއްކޮޅެއް ނިންމާލަން ޖެހޭނެ. މިހާރު ދަރިވަރަށް ވާހަކަ ދެއްކިދާނެ ދެކޮޅަށްވެސް. ދެކޮޅަށްވެސް ވާހަކަ ދައްކަމުން ގެންދެވިދާނެ. އެހެންނަމަވެސް ދަރިވަރު ނިންމާއިރުގަ، މަޒުމޫނު ނިންމާއިރު ދަރިވަރު ކޮންމެސް އެއްކޮޅެއް އިޚްތިޔާރު ކުރަން ޖެހޭނެ. މިސާލަކަށް، ދަރިވަރު މި ބުނަނީ ރާއްޖޭގެ ތިމާވެއްޓާ މެދު ދަރިވަރުން ހޭލުންތެރިކުރުމަށްޓަކާ ސްކޫލްތަކުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރޭ ހެއްޔޭ؟ މި ބުނަނީ ކުރެޔޭ. ކުރެޔޭ މި ބުނަނީ. މިސާލަކަށް ކުރެޔޭ މި ބުނާ ވާހަކަޔަކީ ސްކޫލްތަކަށް ޕްލާސްޓިކް ކޮތަޅު އެތެރެ ނުކުރެވެޔޭ. ހަމަ އެއާއެކީގަ ތިމާވެށީގެ ކުލަބް ސްކޫލްތަކުގަ އެބަ ހެދެޔޭ. ހަދާގެން ކުދިންނަށް ތަފާތު މައުލޫމާތުތައް އެބަ ދެވޭ. ލީފްލެޓްތަކާ މި ބާވަތުގެ އެއްޗެހި ވެސް އެބަ ނެރެވެޔޭ. އެހެންވީމަ މިކަންކަމުގެ ސަބަބުން ކުދިން ތިމާވެއްޓާ މެދުގަ ދޭ ސަމާލުކަން އިތުރުވެގެން ދާކަން ފާހަގަކުރެވޭ. ސްކޫލް ތެރެއިން އެފަދަ މަންޒަރުތައް ނުފެންނާތީ، ތިމާވެއްޓަށް ގެއްލުން ދެނިވި ކަންކަން ކުދިން ނުކުރާތީ، އަދި ބޭރު ތެރެއިން ވެސް އެކަންކަން ނުކުރާތީ، އެ ހެޔޮ ބަދަލު އަންނަނީ އެއީ ސްކޫލްތަކުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރާތީއޭ. ދެން އެއީ އެކޮޅަށް އެ ވާހަކަ ދެއްކި. އެހެންނު؟ އެ ވާހަކަ ދައްކަނީ ހޭލުންތެރިކުރުމަށް އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެޔޭ. ދަރިވަރަކު ބޭނުން ވަނީ ބުނަން މަސައްކަތެއް ނުކުރެޔޭ. އަނެއް ކޮޅު. އެހެން ބުނާނީ ހަމަ އެއްކަލަ ދެންމެ ދެއްކި ވާހަކަތައް ދައްކާނެ. ހަމަ ކުރިން ދެއްކި ވާހަކަ ދެއްކިދާނެ. އެހެން ނަމަވެސް، އެކަށީގެންވާ ވަރަށް މަސައްކަތް ނުކުރެޔޭ މި ބުނަނީ، ތިމާވެށީގެ ކުލަބްތަކެއް އުފެދިފަ ހުރި ކަމުގަ ވީނަމަވެސް، ލީފްލެޓްތަކެއް އަދި ނެރެ އެ މައުލޫމާތުތަކެއް ދެވުނު ކަމުގަ ވީނަމަވެސް، ސްކޫލް ކުދިންގެ ފަރާތުން ތިމާވެއްޓަށް ތިމާވެށި ހިމާޔަތްކުރުމަށް އެކަށީގެންވާ ކަހަލަ މަސައްކަތްތަކެއް ނުކުރާތީއޭ، ނުކުރާތީއޭ ބުނީމަ އަދި އެ ނުކުރަނީ ކޮން ގޮތަކަށްކަން ބުނަން ޖެހޭނެ. މިސާލަކަށް، މޫދަށް ޕްލާސްޓިކް ކޮތަޅެއް އެއްލާލަން ވެއްޖިއްޔާ ހަމަ އެއްލާލެވޭ. މަގުމަތީގަ ޕްލާސްޓިކް ކޮތަޅުތަކެއް ކުންޏާ ދާތަން ފެނުނަސް އެއްޗިހި ނަގާ ޑަސްބިނަކަށް ނުވަތަ މި ވަށިގަނޑަކަށް ލާތަނެއް ނުފެނޭ. އެހެންވީމަ އެ މަންޒަރުތައް އެގޮތަށް ނުފެންނާތީ އެ މައުލޫމާތުތައް އެކަށީގެންވާ ގޮތުގަ ސްކޫލްތަކުން ނުދެވޭތީއޭ އެކަންކަން އެގޮތަށް އެ ނުވަނީ. އެހެންވީމަ އެއީ ތިމާވެއްޓަށް އެކަށީގެންވާ ގޮތެއްގަ މަސައްކަތް ނުކުރާ ކަމަށް އެކުއްޖާއަށް ދެއްކިދާނެ ހުއްޖަތްތަކެއް އެއީ. އެހެން އެގޮތަށް ދެކޮޅަށް ވާހަކަ ދެއްކިދާނެ އެއް ޕެރެގުރާފްގެ ތެރޭގަވެސް. ދެކޮޅަށް ވާހަކަ ދައްކަމުން ގޮސް، އެހެން ނަމަވެސް، ދަރިވަރު މަޒުމޫނު ނިންމާއިރުގަ، އެ ދަރިވަރު ކޮންމެސް އެއްކޮޅެއް އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އެކަން ހަނދާން ކުރަން ޖެހޭނެ ހުރިހާ ކުދިންވެސް. އިނގޭ؟ ދެން އަދިވެސް ހަމަ ބަލާލާނަން މައުޟޫއަކަށް. މިހާވަރަށް މި ބަލަނީ ކީއްވެގެން؟ މިހާވަރަށް މި ބަލަނީ މައުޟޫ އޮޅުވާލާތީ ދަރިވަރު. މައުޟޫ އޮޅުވާލާފިޔާ މީ ވަރަށް ނުރައްކާތެރި ކަމެއް، ހަމަ ސުމެއް ލިބޭނީ. އެހެންވީމަ. އިނގޭ؟ ކާމިޔާބު ދިރިއުޅުމަކަށްޓަކާ ފުރިހަމަ ސިއްހަތެއްގެ މުހިއްމުކަން. ދަރިވަރު ކޮށްދޭންޖެހޭ މަސައްކަތަކީ ކާމިޔާބު ދިރިއުޅުމަކަށްޓަކާ ފުރިހަމަ ސިއްހަތުގެ މުހިއްމުކަމަކީ ކިހާ ވަރެއްގެ ކަމެއްކަން ހާމަކޮށްދިނުން، ބުނެދިނުން، ސާބިތުކޮށްދިނުން. އެކަމަކު، މިސާލަކަށް ބައެއް ދަރިވަރުން ކާމިޔާބު ދިރިއުޅުމަކަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއްގެ ވާހަކަ ގެނެސްދޭ ކަމަށް ވަންޏާ ކިހިނެއް ވާނީ؟ މައުޟޫން ބޭރުވެގެން. މައުޟޫން ދުރަށް އެދަނީ. އިނގޭ، އެހެން ނަމަވެސް ބައެއް ދަރިވަރުންނަށް އެގޮތަށް ގެނެވިފަ ހުރޭ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް، ނުރައްކާތެރި ކަމެކޭ މި ބުނަނީ ތިކުދިން އެތަން އަހަރެން ހޭދަކޮށްފަ އައިސް އިމްތިހާނެއްގަ އިށީންނަނީ ތިޔަ. އިށީންނައިރު އެސްއެސްސީ އިމްތިހާނުން ފާސްނުވުމަކީ އެއީ ކޮންމެ ކުއްޖަކަށް ވެސް އަސަރު ކުރާނެ ކަމެއް. އެކަމަށް އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވާނެ ހަމަ ގައިމުވެސް އިމްތިހާނުން ފެއިލިވާކަށް. ނުވަތަ ފާސްނުވެދާކަށް. އެހެންވީމަ ކޮންމެ ކުއްޖަކު ވެސް ފާސްވާން ބޭނުންވާއިރު ތިކުދިންނަށް ވިސްނާނުލާ ކުރެވޭ ކުދިކުދި ކަންތައްތަކުން ނުވަތަ އިމްތިހާނުގައި އިންނަ ހާސްކަމުގެ ތެރޭގަ ކުރެވޭ ކުޑަކުޑަ ކަމެއްގެ ސަބަބުން ދަރިވަރުންނަށް ގެއްލުމެއް ލިބިގެން ހިނގާދާނެ. މައުޟޫން ބޭރުވެއްޖީވިއްޔަކަށް ދެން ނޯންނާނެ. އެހެންނޫނިއްޔާ އިމްލާ ކުށްތަކާ އަދި އެހެނިހެން ކަންތައްތަކަށް މާކްސް ކަނޑާފަވެސް ލިބޭނެ. އެހެންނަމަވެސް މައުޟޫން ބޭރުވީމަ ދެން ދޭނެ އެއްޗެއް ވެސް ނޯންނާނެ. އެހެންވީމަ މައުޟޫން ބޭރު ނުވެ ވޭތޯ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. ދެން މިވެސް ކަށަވަރު މައުޟޫއެއް. މުޖައްރިބު މައުޟޫއެއް މީ. ކޮބާ މި މައުޟޫ މިފަހަރު އެސްއެސްސީ އިމްތިހާނުގަ ނޯވެ ހިނގާދާނެ. އެހެން ނަމަވެސް ކޮން ވާހަކައެއް ބުނަން މިވަނީ؟ ޚިޔާލީ މަޒުމޫނެއް ލިޔަން އޮންނާނެ. ކޮންމެ ޕޭޕަރެއްގަ ވެސް. އެކަމަކު، ތިކުދިން ވިސްނަން ޖެހޭ ނުކުތާޔަކީ ޚިޔާލީ މަޒުމޫނެއް ލިޔަން އޮތަސް އުފެއްދުންތެރިކަމާއެކީގަ ޚިޔާލްތައް ގެނެސްދޭން ޖެހޭނެ. އުފެއްދުންތެރި ޚިޔާލްތަކެއް ހާމަކޮށްދޭން ޖެހޭނެ. އިނގޭ؟ އެހެންވީމަ، ދަރިވަރުންނަށް ދެގޮތަކަށް މި ބޭނުން ކުރެވިދާނެ ގޮތެއް ބުނެލަދޭނަން. މިސާލަކަށް، އަހަރެންނަކީ ވިޔަފާރިވެރިޔަކަށް ވެއްޖެ ނަމަ، މި އޮންނަނީ މި ގޮތަށް މައުޟޫ. އަހަރެންނަކީ ވިޔަފާރިވެރިޔަކަށް ވެއްޖެ ނަމައޭ ކިޔާފަ، ތިކުދިން ބައިވަރު ވާހަކަތަކެއް ނެގިދާނެ. އެހެން ނަގާގެން ބުއްދި ގަބޫލު ނުކުރެވޭ ކަހަލަ ވާހަކަތަކެއް ދައްކާގެން، ޕެރެގުރާފްތައް ގެންގޮއްސިއޭ އެދެވެނީ އަދި އެންމެ ރަނގަޅަކަށް ނޫން، އެކަށީގެންވާ ވަރަށް މާކްސް ނުލިބި ހިނގާދާނެ. އެހެން ނަމަވެސް، ތިކުދިން ވިސްނާލަންވީ ކަމަކީ، އެގޮތަށްވެސް ލިޔެވިދާނެ ބައެއްކަހަލަ. މިސާލަކަށް، އަހަރެންނަކީ ވިޔަފާރިވެރިއެއް ނަމަ، ރާއްޖޭގެ ތައުލީމް ކުރިއެރުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާނަމޭ. ވިޔަފާރިވެރިއެއް ނަމަ، ސިއްހީ ހިދުމަތް މިހާރަށްވުރެ ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާނަމޭ. ތައުލީމުގެ ވާހަކަ، ދެން ސިއްހީ ވާހަކަ، ދެން އޭގެ އިތުރަށް ދެން ވިޔަފާރީގެ ގޮތުން މިސާލަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެހެން ކަންތައްތަކެއް ވެސް ގެނެސްދެވިދާނެ. އިނގޭ؟ އެއީ ތައުލީމާ، ސިއްހަތާ، އަދި އެނޫން އެހެން އެތައް ބައިވަރު ކަންތައްތަކެއް ވެސް އެބަހުރި. މިސާލަކަށް އިޤްތިޞާދު ފުޅާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިދާނެ. ވަޒީފާގެ ފުރުސަތު އެތައް ބަޔަކަށް ދެވިދާނެ. އެހެންވީމަ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ގެނެވިދާނެ. އެހެންވީމަ އެގޮތަށް ގެންނައިރު ވެސް އަނެކުންނަށް ބުއްދި ގަބޫލު ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ޚިޔާލުތައް ގެނައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ ބަދަލުގަ ހަމަ ދަރިވަރެއްގެ މައުލޫމާތު އެކަށީގެންވާ ވަރަކަށް ހުރެއްޖެ ހަމަ އެންމެ އެއްޗެއް ވެސް ނެގިދާނެ. މިސާލަކަށް، އަހަރެންނަކީ ވިޔަފާރިވެރިއެއް ނަމަ، ދިވެހިރާއްޖޭގެ ތައުލީމް ކުރިއެރުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާނަމޭ. އެ މަސައްކަތްތަކުގެ ދަށުން ކޮލެޖެއް އަޅަނީ. އެ މަސައްކަތްތަކުގެ ދަށުން އަނެއް ޕެރެގުރާފުގަ ޕްރީ ސްކޫލެއް އޭނަ ބިނާކޮށް، ޕްރީ ސްކޫލްތަކުގެ ޓީޗަރުން ތަމްރީނު ކުރުމަށްޓަކާ، މިސާލަކަށް އެންމެ ފުރަތަމަ މަރުހަލާ އެއީ ޕްރީ ސްކޫލް. އެހެންވީމަ، އެ ބައި ވަރުގަދަ ކުރުމަށް ނުވަތަ ފަށާ ތައުލީމުގެ ބައި ވަރުގަދަ ކުރުމަށް މަސައްކަތްތަކެއް ކުރަނީ. ކޮލެޖެއް ހެދީމަ، މަތީ ސާނަވީ، މަތީ މަރުހަލާއަށް އެ ދެވެނީ އިލްމު ހޯދަން. ހަމަ އެއާއެކީގަ މާލޭގަ ނުވަތަ މި އަތޮޅު ތެރޭގަ އެފަދަ ތަނެއް ހަދާގެން، ރާއްޖޭގެ އެކި ހިސާބުތަކުން ކުދިންނަށް އެތަނަށް ހެޔޮ އަގެއްގަ ކިޔަވަން ދެވޭނެ ގޮތްތަކެއް ހަމަޖައްސާ ދެވިދާނެ. ތައުލީމް ކުރިއެރުވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް ފުޅާކޮށް ގެނެވިދާނެ. އެގޮތަށް. ހަމަ އެހެން